ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสาระธรรมยามค่ำ ตังสถานีวิทยุเพื่อก๋านศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญวาทย์วิหารพระอารามหลวง โดยเมตตาบารมีของหลวงป้อต้านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง เอื้อเฟื้อสถานตี้ตั้งสถานี สถานตี้สถานีส่งนะ เสาอากาศสถานีส่ง ห้องส่งสถานี อยู่ตี้วัดบุญวาทย์วิหาร ในความเมตตาดูแลของหลวงป้อและพระสงฆ์ในวัด คอยดูแลก๋ำกับผ่อสถานีหื้อ แล้วก็ทีมงานบริหารสถานี ซึ่งประกอบไปด้วยต้านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยก๋านสถานี ด็อกเตอร์แอม พัชริยา ฟองจันตา เจ้าหน้าตี้สถานีฝ่ายรายก๋าน แล้วก็น้องนัท สถาพร สุธาคำ ช่างเทคนิคของสถานี พร้อมกับน้องดิว อนุพงษ์ ตาจินะ เข้ามาเสริมทัพ กรณีตี้มีปัญหาเป๋นช่างเทคนิคอีกคนนึ่งของสถานี พร้อมกับทีมงานตี้อยู่เบื้องหลังหลายคนหลายต้านตวยกั๋นเนาะ คณะทำงานผู้บริหารของวิทยาลัยสงฆ์ คณะกรรมการดูแลสถานีอีกหลายต้านหลายคน แล้วตี้ลืมกั๋นตึงบ่ได้ก็คนตี้เป๋นผู้สนับสนุนในเรื่องของก้าใจ๊จ่ายสถานี ฮอมบริจาคก้าน้ำก้าไฟก้าอินเทอร์เน็ตต่างๆ มาหื้อเนาะ นั่นก็คือศรัทธาญาติโยมทุกคนทุกท่าน ตี้ฟังรายก๋านอยู่ตางบ้านจองอยู่ในขณะนี้ บางพ่องก็บ่ได้ฟังในขณะนี้ แต่ว่าได้ร่วมด้วยช่วยกั๋นเป๋นเจ้าภาพถวายปัจจัย มอบปัจจัย มาหื้อกับสถานีเป๋นก๋องทุน ในโอกาสต่างๆ เป๋นก๋องทุนเพื่อจะเอามาเป๋นก้าน้ำก้าไฟของสถานี ในโอกาสต่างๆ ก็หมายถึงว่าเวลามีกิจกรรมอะหยังของตางสถานีก็ดี ของเครือข่ายสถานีก็ดี เปิ้นก็ตั้งก๋องทุนไว้ มอบหื้อกับสถานีวิทยุวิทยาลัยสงฆ์ วันก่อนตี้จัดก๋านหล่อเตียนตี้วัดแม่ฮ่องไคร้นะ ตางครูบาอาจ๋ารย์พระครูชลธารพิทักษ์ก็ได้มอบปัจจัยผ่านมาตางอาตมามอบหื้อกับตางสถานีวิทยุวิทยาลัยสงฆ์ 5,000 บาทเนาะ แล้วก็ในวันตี้หล่อเตียนพรรษานะ พอดีมีศรัทธาญาติโยมว่าต้านอาจ๋ารย์ อันตี้กระปุกออมศีลออมบุญนั้น อี่แม่ได้มาแล้ว บ่าเดี่ยวนี้จอมเต๋มแล้วนะ จะมอบบ่ได้ดีฮะ อาตมาก็เลยว่า อี่แม่เอาง่ายๆ เนาะ เอาเนี้ย วันตี้เฮาหล่อเตียนเนี้ย อี่แม่เอามาตวยเน่อ ได้ตะหื้อจ้างมันเต๊อะ นับก็ได้ บ่นับก็ได้ เอาใส่ถุงมาเลย หรือว่าจะปักต้นมาก็ได้นะ ถ้าเอาแลกในหมู่บ้านในชุมชน แลกหื้อเปิ้นเอาไปเป๋นตังทอน เอาตังใบปักต้นมา รวมมาก็เอามาถวายเนาะ ถ้ารวมมาเรียบร้อยจะได้อ่านจื้อเสียงเรียงนามของศรัทธาญาติโยม เตบ่าเดี่ยวนี้ก็ได้ เตเสียก่อน นับเสียก่อน แล้วก็โทรมาบอกอาตมา จะได้ประกาศประชาสัมพันธ์ว่า อ๋อ ก๋องบุญตี้อี่แม่ซ่อมจอมออมสิน ตั้งแต่ต้นปี๋มาฮอดบ่าเดี่ยวนี้ได้เต้าใด เฮาจะเอาไปถวายนะ เป๋นผ้าป่าสามัคคี เข้าสมทบเข้ากองทุน กองทุนกองบุญสถานีวิทยุนะ ในวันตี้มีก๋านหล่อเตียนพรรษา ตี้วิทยาลัยสงฆ์นครลำปางในวันตี้ 5 เน่อ ศรัทธา ได้สัก 2-3 หมื่น จะได้เติมเข้าไปแหม ถ้าเฮาบ่หาเข้าใส่เข้าไว้ กองทุนก็เหมือนน้ำบ่อของเฮานี่กะเนาะ ศรัทธา น้ำบ่อของเฮา ตักไป ตักไป ถ้าบ่เตียมเข้าไป มันก็จะแห้งจะเหือดไป อันนี้ถ้าเฮาเตียมเฮาเติมไปก็มีโอกาสตี้จะได้ฟังรายก๋านวิทยุยาวๆ ไปเลยเนาะ อันนี้ก็แจ้งหื้อทราบเนาะ เอาละ ก่อนตี้จะอู้จ๋าอะหยังไปสัพเพเหระไป ก็จะได้ปาศรัทธาไหว้พระสวดมนต์ วันนี้เฮาปะกั๋นวันดีวันงามเนาะ วันตี้ 1 เดือนกรกฎา เข้าย่างเข้าเดือนตี้ 7 แล้วของปี๋ 2568 ศรัทธาอี่ป้ออี่แม่ตังหลาย เริ่มต้นเดือนด้วยวันอังคารตี้ 1 กรกฎา วันนี้เฮามาปบมาปะกั๋นในรายก๋านสาระธรรมยามค่ำ ตางสถานีแห่งนี้และสถานีในเครือข่ายหลายสถานี พร้อมแล้วบ่ อ้าว ไหว้พระสวดมนต์เนาะ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะเรนะ พุทธัง อภิปูชยามิ อิมินา สักการะเรนะ ธัมมัง อภิปูชยามิ อิมินา สักการะเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตะ ธัมโม สันทิฏฐิโก อะกาลิโก เอหิ ปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ อ้าว ศรัทธาญาติโยมต้านสาธุชนคนดีตังหลาย ได้ไหว้พระนบธรรมเป๋นตี้เรียบร้อยแล้วเนาะ ต่อไปก็จะได้อุจจาสนทนาธรรมกับศรัทธาญาติโยมตังหลายเป๋นลำดับไปเนาะ อ้าว วันนี้ศรัทธาญาติโยมตังหลายนะ อยากจะ พอดีได้มีญาติโยมนะ ตี้ได้ฮู้จักมักคุ้นกั๋น เปิ้นบอกว่า ต้านอาจ๋ารย์ โอ้ ช่วงนี้ได้มีเนาะ ญาติวงศาได้เสียจีวิตไป บางคน ญาติโกโหติกา ญาติวงศาบ่สำบาย อยากจะหื้อต้านอาจ๋ารย์ได้จ้วยปลดป่อย ได้จ้วยเตสน์ธรรม เป๋นอานิสงส์ เป๋นบุญส่งไปหื้อเปิ้นจิมเต๊อะนะ เปิ้นโทรมาขอธรรม เป๋นธรรมมหาวิบาก ปกติก็มักจะเตสน์ธรรมบรรยายเนาะ เตสน์ธรรมเมืองกาอะหยังกานี่ต้องขอใจ๊กำว่าออกตั๋ว เตสน์ธรรมบรรยายก็ปกติก็จะถ่อมตั๋วอยู่ว่าอาตมานั้นบ่ค่อยมีกำฮู้เก่งอย่างครูบาอาจ๋ารย์ตังหลายเต้าใด ก็เพราะว่าบ่ได้จบสูงอย่างครูบาอาจ๋ารย์หลายรูปหลายองค์เปิ้น ก็พอจะมีความฮู้งูงูปาปาจัดรายก๋าน เอาธรรมะตี้ครูบาอาจ๋ารย์ตี้เปิ้นสังเคราะห์ เปิ้นเอามาเผยแผ่ เปิ้นเอามาแจกแจงนะ จดจ๋ำเปิ้นมาพ่อง ได้ฮ่ำได้เฮียน เอามาประกอบกั๋น เลยได้มาจัดรายก๋านหื้อฟังอย่างทุกวันนะ อาศัยความฮู้จากครูบาอาจ๋ารย์ บ่ได้เป๋นความฮู้ตี้ตั๋วเก่าได้ค้นคว้าหรือว่าหามาเพียงลำพังคนเดียวนะ อาศัยความฮู้จากครูบาอาจ๋ารย์ และก็เป๋นความฮู้ตี้มาจากครูของโลก นั่นก็คือพระพุทธเจ้าศรัทธา จึงได้บอกว่าบ่ได้เก่ง บ่ได้อะหยังอย่างเปิ้นตังหลาย แต่ว่าก็ปอจะกะล่อมกะแล่มมาอู้ จัดรายก๋านเป๋นเปื้อนศรัทธาไปได้ทุกวันทุกวันมา แล้วก็ในก๋านเตสน์ธรรมปื๊นเมืองก็เหมือนกั๋นนะศรัทธา โดยความตี้บ่ได้ฝึกฝนมาตั้งแต่เป๋นสามเณร หรือว่าก๋านบวชตั้งแต่เล็กแต่น้อย มาบวชเอา มาฝึกฝนเอายามเฒ่ายามแก่นี้เนาะ สำเนียงเสียงธรรมก็อาจจะบ่ได้ไพเราะเพราะพริ้งอย่างตี้เปิ้นฮ่ำเฮียนมาโดยตรงแล้วก็เก่งหลายรูปหลายองค์นั้นนะ เฮาบ่เอาเทียบกั๋นละ เอาเป๋นว่าฟังได้ฮู้เรื่อง ฟังได้เข้าใจ๋ ก็เอาเป๋นปอก็แล้วกั๋นเน่อ ศรัทธาญาติโยม อ้าว จะวันนี้จะเป๋นเตสน์ธรรมปื๊นเมืองหื้อศรัทธาญาติโยมได้ฮับฟังเป๋นธรรมมหาวิบากเน่อ ศรัทธาญาติโยม ลองสดับฮับฟัง ตั้งอกตั้งใจ๋ฟังตวยกั๋นดูผ่อเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อาราเม อะถะโข อัญญะตะรา เตวะตา อะภิกขันตายะ รัตติยา อะภิกขันตะวัณณา เกวะระกัปปัง เจตะวะนัง โอภาเส ตวา เยนะ ภะคะวา เตนุปะสังกะมิตวา ภะคะวันตัง อะภิวาเตตวา เอกะมันตัง อะภาสิ เอกะมันตัง ฐิตา โข ตา เตวะตา ภะคะวันตัง กาถายะ อัจฉะภาสิ เอวัมเม สุตัง เออะธิกัง นิทานะวะจะนัง กำมีต้นว่า เอวัมเม สุตัง นี้ เหียเป๋นกำ นิทานะวะจะนัง แห่งมหาอานันทะเถระเจ้า ต๋นมีอายุมีเมินเถิดต๋าลปัตร อันลิสนาแล้วด้วยกั๋นงา นั่งเหนือธรรมาสน์อาสนะ แล้วกล่าวแก่อรหันตาเจ้าตังหลายได้ 500 พระองค์ มีมหากัสสปะเถระเจ้าเป๋นประธาน ในเมื่อปฐมสังคายนาธรรมหัวตี้วันนั้นว่า สันนิ กัสสปะเถโร ข้าแด่พระกัสสปะเถระเจ้า อิทัง สุตตัง อันว่าสูตรอันนี้ มะยา อันว่าต๋นข้าจื้อว่าอานันทะ หากได้สดับฮับฟังเอาแต่คะอุบแก้วกล่าวคือปากแห่งพระพุทธเจ้า ด้วยตวารวิถีจิตแห่งต๋นแต๊ดีหลี ดังเฮาจักวิสัชนาธรรมเตสนาเมื่อนานี้เต๊อะ นักปราชญ์ผู้มีผญาเปิงฮู้ดังนี้เต๊อะ เอกัง มักว่า เอเกนะ กาเลนะ ยังมีในกาละคาบนึ่ง พระพุทธเจ้าแห่งเฮาเมื่อยังทรมานอยู่สำราญในป่าเจตวนารามแห่งนายอนาถปิณฑิกะ มหาเศรษฐีอันมีในตี้จิ่มไก๋แห่งเมืองสาวัตถีราชธานี เมื่อนั้นยังมีพราหมณะผู้นึ่งฉลาดด้วยโวหารสัพพัญญู พระพุทธเจ้าทรงสำราญอยู่ ณ ตี้ใดมันก็เข้าไปในตี้นั้น กันว่าเข้าไปแล้วก็ไหว้นบคบยำปู๋จายังพระพุทธเจ้า แล้วมันก็นั่งอยู่ในตี้ควรแก่ต๋นหั้น แล้วก็กล่าวเซิ่งพระพุทธเจ้าว่า สันนิ ภันเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้า ยิ่งตั๋วคนยิ่งจายตังหลายก็ดี เต้าพญาก็ดี เขาเกิดมามีวรรณะต่างๆ กั๋น มีจีวิตก็ต่างกั๋น มีรูปโฉมนมพรรณวรรณะก็ต่างกั๋น โดยผละวิบากอันใดจา คนลางพ่องเกิดมามีรูปโฉมนมพรรณวรรณะอันเล่างามล้วนถ้วนจุแห่ง ลางพ่องเกิดมา มีฮูปอันผางร้าย โดยผละวิบากอันใดจา ลางพ่องเกิดมาได้เป๋นเต๊าพญา ได้เสวยสัมปัตติเข้าของอันมากนัก ลางพ่องเกิดมาตุ๊กข์ไร้เข็ญใจ๋ หาเข้าของบ่ได้ โดยผละวิบากอันใดจา ลางพ่องเกิดมามีบุญสมปานอันมากนัก ลางพ่องเกิดมา หาบุญสมปานบ่ได้ โดยผละวิบากอันใดจา ลางพ่องเกิดมาประกอบไปด้วยเข้าของสัมปัตติอันมากนัก ลางพ่องเกิดมาหาเข้าของสัมปัตติบ่ได้ โดยผละวิบากอันใดจา ลางพ่องเกิดมา มีเนื้อต๋นอันเล่างามล้วนถ้วนจุแห่งจุตี้ ลางพ่องเกิดมามีเนื้อต๋นอันผางร้าย ก็โดยผละวิบากอันใดจา ลางพ่องเกิดมาได้เข้าของและเตื้อเล็กเตื้อน้อย ลางพ่องเกิดมาได้เข้าของสัมปัตติอันมากนัก โดยผลวิบากอันใดจา ลางพ่องเกิดมามีเปียธิโรคามาเบียดเบียน ลางพ่องเกิดมาหาเปียธิโรคาบ่ได้ โดยผลวิบากอันใดจา ลางพ่องเกิดมามีอายุสั้นและมีเปียธิอันมากนัก โดยผละวิบากอันใดจา ข้าแต่พระพุทธเจ้า คนลางพ่องเกิดมาตุ๊กข์ไร้เข็ญใจ๋ หาเข้าของสัมปัตติบ่ได้ ป้อยมีอายุอันยืน ด้วยผลวิบากอันใดจา ลางพ่องเกิดมาเป๋นสุขเมื่อหนุ่ม เมื่อเฒ่าเป๋นตุ๊กข์ ลางพ่องเกิดมาตุ๊กข์เมื่อหนุ่ม เมื่อเฒ่าเป๋นสุข ด้วยผละวิบากอันใดจา ลางพ่องเกิดมาเป๋นตุ๊กข์ต่อเต้าเฒ่า ลางพ่องเกิดมาเป๋นสุขต่อเต้าเฒ่า โดยผละวิบากอันใดจา ลางพ่องเกิดมา หาเข้าของข้าศึกบ่ได้ ลางพ่องเกิดมาประกอบไปด้วยข้าศึกอันจักมากระทำร้ายแก่ต๋น ด้วยผลวิบากอันใดจา ลางพ่องเกิดมาเสียประสาทต๋า ลางพ่องเกิดมามีประสาทต๋าอันแจ้งใสบริสุทธิ์ โดยผละวิบากอันใดจา ลางพ่องเกิดมา มีหูต๋าอันแจ้งใสบริสุทธิ์ ลางพ่องเกิดมามีหูอันหลึง ด้วยผละวิบากอันใดจา ลางพ่องเกิดมามีเข้าของอันมากนัก ป้อยบ่กิ๋นบ่ตานอันใด ลางพ่องเกิดมามีเข้าของอันมากนัก ดูตั้งกิ๋น ดูจ้างใจ๊ ใจ๊จ่ายเตตาน ต๋ามเปิงใจ๋แห่งต๋น โดยผละวิบากอันใดจา คนตังหลายเกิดมามีผญาปัญญาอันมากนัก ลางพ่องเกิดมาหาผญาปัญญาบ่ได้ โดยผละวิบากอันใดจา ลางพ่องเกิดมาเป๋นตี้ฮักตี้จ๋ำเริญใจ๋แก่คนและเตวดาตังหลาย ลางพ่องเกิดมา เป๋นตี้จังแก่คนและเตวดาตังหลาย โดยผลวิบากอันใดจะล้างพ่องเกิดมา เป๋นตี้สักการะปู๋จาแก่คนและเตวดาตังหลาย ล้างพ่องเกิดมาหาลาภสักการบ่ได้ โดยผลวิบากอันใดจะ ภันเต ภะคะวา ข้าแต่พระพุทธเจ้า อันผลพละวิบากฝูงนี้ ขอพระพุทธเจ้า จุ่งมีธรรมะเมตต๋าเตสนาแก่ผู้ข้าตังหลายแด่เต๊อะ ตี้นั้นพระพุทธเจ้า ได้ยินกำแห่งต้านพราหมณ์หากถามเปสนาปัญหาเซิ่งต๋นดังอั้น พระพุทธเจ้าจึงกล่าวว่า ดูกราต้านพราหมณ์ กูตถาคตะนี้บำเพ็งยังปารมี นั้นได้ 40 46 อสงไขยปลายแสนมหากัป จึงได้ตรัสรู้ผญาสัพพัญญู ตัญญาณจักตัดเสียซึ่งความสลังสันเตหะแห่งอันสงสัยแก่คน และเตวดาตังหลาย และพราหมณ์ตังหลาย ดูราต้านพราหมณ์ จุ่งจักตั้งโสตปสาทหูดับฟัง ยังรสพระธรรมเตสนาแห่งกูตถาคตะ แล้วจ๋ำจื้อไว้ยังจาตกะ อันนี้หื้อเป๋นกำสอนแก่ต้านตังหลายแด่เต๊อะ ตี้นี้พระพุทธเจ้า จึงเตสนาแก้เปสนาปัญหาอันต้านพราหมณ์หากถามมาดังอั้น พระพุทธเจ้า จึงกล่าวเป๋นคาถาว่าดังนี้ โย อภิรูปโป โจตาโส สีลสัมปันโน อัตตโน ตานัง พรหมโน ตัตถวตานัง เตติ ดังนี้ ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีรูปโฉมนมพรรณอันเฮางามล้วนถ้วนดังอั้น เพราะปุคคละผู้นั้นเกิดมาในภวชาติเมื่อก่อน วันนั้นมันได้ประกอบด้วยศีลห้าศีลแปด และได้หื้อตานต๋ามอันเปิงใจ๋แก่ต๋น ด้วยเหตุดังอั้น พละบุคคล ปุคคละผู้นั้นจึงเกิดมาเป๋นผู้มีรูปอันเฮางามเปื้ออั้นแล ปุคคละผู้ใด เกิดมามีรูปพรรณผางร้ายดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในภวชาติเมื่อก่อนวันนั้น มันก็บ่ได้หื้อตานแก่ผู้มีศีลบริสุทธิ์ เหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีรูปอันผางร้ายเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมาในขกูลเต้าพญาและพราหมณปุโรหิตอันประกอบไปด้วยข้าวของอันมากนักดังอั้น ปุคคละผู้นั้นเกิดมาในภวชาติเมื่อก่อนวันนั้น มันได้หื้อตานอาสนะเป๋นตาน เป๋นต้นว่าตั่งและจอง เครื่องอุปโภคบริโภค ตี้นั่งตี้นอน เสื่อสาดอาสนะเป๋นตาน เหตุดังอั้น ปุคคละผู้นั้นมันเกิดมาเต้าประกอบไปด้วยข้าวของอันประเสริฐเปื้ออั้นแล ปุคคละผู้ใด เกิดมาในขกูลอันตุ๊กข์ไร้เข็ญใจ๋ หาข้าวของบ่ได้ดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันบ่ได้หื้อตานเสื่อสาดอาสนะเป๋นดังอั้นอันนึ่ง เป๋นตานสักอัน เหตุดังอั้น มันเกิดมาจึงเป๋นคนตุ๊กข์ไร้เข็ญใจ๋เปื้ออั้นแลนา ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีเข้าของสัมปติอันน้อยดังอั้น ปุคคละผู้นั้นมันเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันมีเข้าของอันมากนัก แต่ได้หื้อตานละเตื้อเล็กเตื้อน้อย ด้วยเหตุดังอั้น ปุคคละผู้นั้นเกิดมามีเข้าของอันน้อยเปื้ออั้นแลนา ปุคคละผู้ใดเกิดมามีเข้าของอันมากนักดังอั้น ปุคคละผู้นั้นเกิดมาในภาวะเมื่อก่อนวันนั้น มีเข้าของอันมากนัก มันก็หื้อตานมากนัก เหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีเข้าของก็มากนักเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีเนื้อต๋นอันผางร้ายดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันได้หื้อตานข้าวน้ำโภชนาอาหารอันบ่เปิงใจ๋ต๋น บ่ดีบ่ล้ำ เหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีเนื้อต๋นอันผางร้ายเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีเข้าของสัมปติอันมาก เมื่อไปลุนป้อยฉิบหายเสียดังอั้นนา ปุคคละผู้นั้นเกิดมาในภาวะจาติเมื่อก่อนวันนั้น มันได้อิจฉาริษยาต้านตังหลาย ได้กระทำหื้อตานได้วินาศฉิบหายเข้าของเสียดังอั้น ปุคคละผู้นั้นจึงเกิดมามีเข้าของสัมปติวินาศฉิบหายเปื้ออั้นแลนา ปุคคละผู้ใดเกิดมาหาเปียธิโรคา บ่ได้มีอายุอันยืนดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในภาวะจาติเมื่อก่อนวันนั้น มันบ่ได้ฆ่าสัตว์ตั๋วน้อยตั๋วใหญ่ และได้หื้อตานข้าวยาคูและข้าวจังหันเป๋นตานดังอั้น ปุคคละผู้นั้นจึงเกิดมาหาเปียธิโรคาบ่ได้เปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีอายุอันยืน ป้อยหาเข้าของบ่ได้ ตุ๊กข์ไร้เข็ญใจ๋อยู่ต่อเต้าเฒ่าดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในภาวะจาติเมื่อก่อนวันนั้น มันบ่ได้ฆ่าสัตว์ตั๋วน้อยตั๋วใหญ่ เต้าว่าได้ฮักษาศีลเมตตาภาวนา เหตุดังอั้นปุคคละผู้นั้นมันจึงมีอายุอันยืน แต่หาเข้าของบ่ได้ เต้าตุ๊กข์ไร้เข็ญใจ๋เปื้ออั้นแล ปุคคละผู้ใดเกิดมามีเข้าของอันมากนัก ป้อยมีอายุอันสั้นดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันได้หื้อตานก็มากนัก เต้าว่ามันได้ฆ่าสัตว์มาเลี้ยงจีวิตมากนัก ป้อยมีอายุสั้นเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดมีสุขเมื่อหนุ่มเมื่อเฒ่า บ่ได้กระทำบุญสังสักอัน เหตุดังอั้น มันเกิดมาในภาวะจาติเมื่อก่อนนั้น มันได้กระทำบุญเมื่อหนุ่มเมื่อเฒ่า บ่ได้กระทำ เหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมาหาสุข ได้สุขเมื่อหนุ่มเปื้ออั้นแล ปุคคละผู้ใดเกิดมาตุ๊กข์เมื่อหนุ่ม สุขเมื่อเฒ่าดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันได้หื้อตานเมื่อเฒ่าเมื่อหนุ่ม บ่ได้หื้อตาน เหตุดังอั้น ปุคคละผู้นั้นเกิดมามีสุขเมื่อเฒ่าเปื้ออั้นแล ต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีสุขต่อเต้าเฒ่าดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในภาวะจาติเมื่อก่อนวันนั้น มันได้กระทำ บุญต่อเต้าเท่าเหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีสุขต่อเต้าเท่าเปื้ออั้นแล ปุคคละผู้ใดเกิดมาตุ๊กข์ต่อเต้าเท่าดังอั้น ปุคคละผู้นั้นเกิดมาในภวจาติเมื่อก่อนวันนั้น มันบ่ได้หื้อตานต่อเต้าเท่าแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีต๋าอันรุ่งเรืองใสงามดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันได้หื้อตานและมีใจ๋จมจื้นยินดี เซิ่งของตานแห่งต๋นมากเหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีต๋าอันงามบริสุทธิ์เปื้ออั้นแล ปุคคละผู้ใดเกิดมามีต๋าอันผางร้ายและมีสายต๋าอันสั้นบอด ปุคคละผู้นั้นเกิดมาเป๋นคนในภวจาติก่อนวันนั้น มันเมื่อหื้อตานได้มีใจ๋อันเกรียงเกียจ อันหันยาจกคนขอมาขอตานก็ทำเหมือนบ่หันเหตุดังอั้น ปุคคละผู้นั้นเกิดมาจึงเป๋นคนมีต๋าอันผางร้ายบ่ดีบ่งามเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีเข้าของอันมากนักและป้อยบ่มีใจ๋ใคร่หื้อตาน ป้อยตระหนี่ไว้จักกิ๋นจักตานบ่ได้ ปุคคละผู้นั้นเกิดมาเป๋นคนในภวจาติเมื่อก่อนวันนั้น มันหันเปิ้นหื้อตาน มันก็หื้อตานแล้วป้อยบ่เจื้อผลานิสงส์ของตานอันนั้น โดยเหตุดังอั้นจึงเกิดมามีเข้าของอันมากนัก ป้อยบ่มีใจ๋หุมกิ๋นหุมตาน ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีผญาปัญญาอันฉลาดมากนัก มันเกิดมาในภวจาติเมื่อก่อนวันนั้น มันได้เฮียนธรรมอันใด ได้ฮู้กุณอันใด มันก็บอกกล่าว เปื้อแผ่หื้อต้านผู้อื่นได้ฮู้ได้เข้าใจ๋ ปุคคละผู้นั้นจึงมีผญาปัญญาเปื้ออั้นแล ปุคคละผู้ใดเกิดมาเป๋นคนหาผญาปัญญาบ้าใบ้ตุ้นจ๊า หาความเฉลียวฉลาดบ่ได้ ปุคคละผู้นั้นเกิดมาเป๋นคนในก๋าลเมื่อก่อนวันนั้น มันได้เฮียนธรรมอันใด ฮู้กุณอันใดแล้ว หุบหีบไว้บ่บอกกล่าวสั่งสอนแก่ต้านผู้อื่น ปุคคละผู้นั้นจึงเกิดมาหาผญาปัญญาบ่ได้ เปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมาเป๋นตี้ฮักตี้จ๋ำเริญใจ๋แก่ต้านผู้อื่น เกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันมีใจ๋เอ็นดูขุณารักใคร่ผู้อื่น และจักกระทำร้ายผู้อื่นโดยก๋ายวาจ๋าหื้อต้านได้ต่ำก้อยน้อยใจ๋ก็หาบ่ได้ เหตุดังอั้นปุคคละผู้นั้นเกิดมาจึงเป๋นตี้ฮักแก่คนและเตวดาตังหลาย เปื้ออั้นแล ปุคคละผู้ใดเกิดมาเป๋นตี้จังแก่คนและเตวดาดังอั้น ปุคคละผู้นั้นเกิดมาเมื่อก่อนวันนั้น มันเตี้ยนย่อมกล่าวกำหยาบกล่าวจ๊ากาแข็งแก่ต้านผู้อื่น และจักกระทำร้ายต้านผู้อื่นหื้อได้ต่ำก้อยน้อยใจ๋ เหตุดังอั้นปุคคละผู้นั้นเกิดมา จึงเป๋นตี้จังแก่คนและเตวดาตังหลาย ดังอั้นเปื้ออั้นแลนา ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีต๋าอันแจ้งบริสุทธิ์ดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นเมื่อก่อนวันนั้น มันหันพระพุทธเจ้าและภิกขุสามเณรเจ้ามาเอาข้าวบิณฑบาต มันมีใจ๋เลื่อมใสยินดีมากนัก เหตุดังอั้นเกิดมาเป๋นคนจึงมีต๋าอันบริสุทธิ์ เปื้ออั้นแล ปุคคละผู้นั้น เกิดมาเป๋นคนในกาละเมื่อก่อน วันนั้นมันหันเจ้าภิกขุสามเณรยาจกมาขอข้าวไปสู่บ้าน เมื่อมาจักขอ เมื่อมาจักมา เมื่อว่าจักมาเอาบิณฑบาต เพื่อว่าจักมาเอาบิณฑบาตและครัวตานดังอั้น มันก็บ่เล็งแลทะลิดังบ่ฮู้บ่หัน มันบ่ใส่บาตรป้อยแล่นหนีไป เหตุดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนจึงมีต๋าอันบอดเสียเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีหูอันแจ้งดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อน วันนั้นมันได้ฟังตั้งใจ๋ฟังยังธรรมเตสนาแห่งพระพุทธเจ้า มันก็มีใจ๋เซิ่งอารัมมณะอันใด มันบ่มีใจ๋เซิ่งอารัมมณะอันใดอันนึ่งสังสักอัน เหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีหูต๋าอันแจ้งใสบริสุทธิ์เปื้ออั้นแล ดูราต้านพราหมณ์ตังหลาย ปุคคละผู้ใดเกิดมาเสียผาสาทดังอั้น ปุคคละผู้นั้นเกิดมาเมื่อมันหันคนตังหลายเขาไปฟังธรรมเตสนาของพระพุทธเจ้า มันก็เข้าไปนั่งอยู่ตี้นึ่งแล้วประดุจจะดังว่าจักฟังธรรมแต๊ดังอั้น แต่มันก็บ่ฟัง มันเต้าปากตันเจรจากล่าวกำหาพโยจนะบ่ได้ เต้ากวนกล่าวธรรมอยู่ใจ้ๆ เหตุดังอั้นปุคคละผู้นั้นมันเกิดมาจึงเป๋นคนหูเหลืองเปื้ออั้นแลนา ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมาเต้าประกอบไปโดยก๋านกระทำบาปสิ่งเดียวดังอั้น ก๋านจุติต๋ายบาปอันนั้น ก็จักเอามันไปสู่อบายตึงสี่ มีนรกเป๋นต้น ได้เสวยทุกขเวทนา มากนักจะแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมาเต้าประกอบไปโดยก๋านกระทำบุญฮักษาศีลบ่ขาดดังอั้น ก๋านจุติต๋ายบุญอันนั้นก็จักนำไปสู่สวรรค์ สุคติสวรรค์เตวโลก ได้เสวยสัมปติอันมากนักก็มีแล สัพพัญญูพระพุทธเจ้าเตสนาแก้เปสนาปัญหาแก่ต้านพราหมณ์หากถาม พุทธบริษัทตึงสี่ก็มีใจ๋อภิรมย์จมจื้นยินดี ซึ่งรสพระธรรมเตสนาแห่งพระพุทธเจ้าดังอั้น ก็ได้เถิงเซิ่งโสดา สกิทาคา อนาคา อรหันตาเป๋นต้น ก็มีวันนั้นแลนา ส่วนอันว่าต้านพราหมณ์ก็ย่ออัญชุลีขึ้นตั้งขะหม่อมไหว้สัพพัญญูพระพุทธเจ้า ว่า ภันเต ภะคะวา ข้าแต่พระพุทธเจ้า อันว่าพระธรรมเตสนาแห่งพระพุทธเจ้า ตี้ได้สำแดงแก้ปริศนาปัญหาแก่ผู้ข้าตังหลาย ก็ได้เข้าใจ๋จุเนื่องจุประก๋านว่าอั้น ส่วนว่าต้านพราหมณ์ก็ได้ไหว้นบคบยำยังพระพุทธเจ้าแล้วก็หนีเมือสู่ตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา เมื่อนั้นนา พระพุทธเจ้าก็สำแดงยังธรรมเตสนาเมื่อนาแก่ปริษัทตังหลาย ก็กล่าวเป๋นคาถาดังนี้ ตัสสะมาปะนิโต โปโส ปุเรนโต สุขะมัตตะเน กะเลยะ ปุญญานิ ปะระโลกัสสะมิง ปะติฏฐาสัตถา พุทธานัง ดังนี้ว่า ภิกขะเว ดูราภิกขุตังหลาย เหตุดังอั้น ปุคคละผู้มีผญาจักผาถนาเอาสุขสามประก๋านแก่ต๋นดังอั้น เปิงกระทำบุญ บุญก็จักหากเป๋นตี้เปิ้งแก่คนและเตวดา มีเตี้ยงแต๊ดีหลีแลนา เมื่อพระพุทธเจ้าเตสนาคาถาอันนี้แล้ว ส่วนอันว่าปัณณสัตว์ตังหลายก็ได้เถิงเซิ่งธรรมอันวิเศษมีประเภทว่าโสตาปัตติผละ ต๋ามบุญสมภารแห่งต๋นอันได้กตาธิการมาแต่ก่อนก็มีวันนั้นแล สัตถา อันว่าสัพพัญญูพระพุทธเจ้าเมื่อสำแดงยังปัญหามหาวิบากอันต้านพราหมณ์หากถามก็กล่าว ก็ถามก็แล้วโดยประก๋านดังกล่าวมานี้ พราหมณปัญหานิฏฐิตา มหาวิบากก็บังคมสมเร็จ อ้าว ศรัทธาญาติโยม โอ้ ยาวอะละเหมือนกั๋นเนาะ มหาวิบากชุดนี้ เป๋นธรรมเตสนาปื๊นเมือง สำหรับอุทิศแก่ผู้วายชน เรียบเรียงจากต้นฉบับเดิม ทวีสังฆพันธ์ ท่านอาจารย์มหาทวี เขื่อนแก้วนะ เปรียญธรรมเจ็ดแปดประโยคกั๋น นี่ก็เป๋นผู้ตี้มีคุณูปการต่อพระพุทธศาสนาเนาะ ได้ประพันธ์กำเมืองสมัยก่อนนี้ คนรุ่นใหม่ อาตมานี่ก็รุ่นใหม่นะศรัทธา ความจริงก็เกิดตันรุ่นเก่าอยู่ แต่ว่าบ่ได้เฮียน บ่ได้เฮียนกำเมืองนะศรัทธา ท่านอาจารย์มหาทวีนี่เปิ้นถอดจากกำเมืองตั๋วเมืองมาเป๋นตั๋วไทย แล้วก็มาทำสำเนียงเป๋นภาษาเมืองเนาะ คนตี้เปิ้นทำเมืองแต๊ๆ เปิ้นจะจับนะศรัทธา ภะคะวา เอี้ยนะ มันจะมีกะ กะ คะ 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 งะ นะ ตั๋วเมืองเนาะ เป๋นกะนะ บ่ใจ้กะ กะเนี่ย ภาษาไทยกะนี่ ภาษาเมืองว่ากะนะ กะ คะ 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 งะ เนี่ย จะชัดเนาะ แต่ว่าเมื่อมาเป๋นกำไทยแป๋เอาละ ว่าเป๋นกำเมืองเนี่ย อาจจะสำเนียงบ่เหมือนกับว่าเป๋นภาษาเมืองแต๊ๆ เนาะ อ้าว ก็ขอบคุณศรัทธาตี้ได้โทรมาหาตี้อยากจะฟังเนาะ ถ้าใผจ๋ำได้ว่า โอ้ อี่แม่ลูนี่ ปู๋จาธรรมนี่ เป๋นเจ้าภาพนะ เอาใส่บนหิ้งบนหอ เอ้า อี่แม่เป๋นเจ้าภาพนี่นะ ใส่ปัจจัยไปในซองหั้น ศรัทธา ยกขึ้นประเคนตี้พระพุทธเนาะ บ่มีปัจจัยเยียะอย่างใด อาจ๋ารย์บ่ได้เตรียม เอ้า ก็เอาใจ๋นะกะเนาะ ผู้ข้าขอเป๋นเจ้าภาพธรรมมหาวิบากนี้ ขออุทิศไปหื้อกับญาติตังหลาย มีใผก็ว่าเอาไปนะ ตั้งใจ๋แล้ว อุทิศไปหื้อเปิ้นเน่อ ต้านอาจ๋ารย์เปิ้นเตสน์ธรรมมหาวิบาก แม้นว่าญาติกาวงศ์วานว่านเครือปี้น้องได้ตุ๊กข์ยากอยู่ในอบายตั๊ดใดตี้ใดก็ดี ข้องขัดขัดข้องอยู่ตี้ไหน ก็เอาบุญนี้ไปอุ้มปกยกย้าย ไปโคตรไปคายจากตี้ยาก ไปพรากจากตี้ตุ๊กข์ หื้อไปเถิงสุขเป๋นตี้แล้ว คือเมืองแก้วยอดเนรปานนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี นะ ตั้งใจ๋เน่อ เอ้า ประเคน ประเคน ประเคนเลย นับหนึ่ง นับสอง นับสาม เอาเล่าจะได้ปั๋นปอน สาธุ สาธุ ชัยยาสิทธิดีหลี หากจะในวันนี้หากก็เป๋นวันดีสลีสุปมังคละอันผาเสริฐ ล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ เจ้ามวลศรัทธาญาติโยมตังหลาย แฟนรายก๋าน 106.50 และแฟนรายก๋านตี้ฟังรายก๋านอยู่ตี้ศีรษะหนใด 104.50 ก็ดี และตี้อื่นตี้ไก๋ ตี้ไหนก็ดี ตี้ได้ฟังธรรมเตสนามหาวิบากตี้อาตมาภาพได้แสดงจบลงไปแล้วนั้น หากแม้นว่าต้านเจ้าตังหลาย ปรารถนาจักเป๋นเจ้าภาพเจ้าสำรับกัณฑ์เตสน์มหาวิบากกัณฑ์นี้ เพื่อจักอุทิศผลบุญตานไปหื้อกับญาติกาวงศ์วานตังหลาย เจ้ากรรมนายเวร เจ้าเตวบุตร เจ้าเตวดา อินตาพรหมยมราช ครุฑนาคน้ำปรมัยไอศวร หมู่สรรพสัตว์ตังหลายตังมวลตี้เปิ้นล่วงลับ ไปสู่ปรโลกไปนาไปแล้วนั้น ก็ขอบุญกุศลนี้ได้ไปจุ ได้ไปจอด ได้ไปรอด ไปเถิงเติงจิตตะดวงวิญญาณ เขาเจ้าตังหลายเหล่านั้น ต๋นตี้อยู่สุขสบายแล้ว ก็เอาบุญนี้ไปเตี่ยมไปเติมไปเพิ่มยังสัมปัตติทิพย์แห่งต้านตังหลาย ต๋นตี้อยู่ตี้ยากตี้ลำบาก ตุ๊กข์ยากฉันใดก็เอาบุญนี้ไปกุนปกยกย้าย ไปคดไปค่ายจากตี้ยาก ไปพรากจากตี้ตุ๊กข์ หื้อได้เถิงสุขเป๋นตี้แล้ว ก็คือเมืองแก้วยอดเนรปานนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง นิพพานัง ปะระมัง สุขัง อ้าว ศรัทธา จบลงไปบ่ละมวน บ่ละมวน เรียบร้อย เรียบร้อยสมบูรณ์แล้วเนอะ ศรัทธาญาติโยม ก็เป๋นธรรมตี้มีเนื้อหา เนื้อหาตี้เตือนหื้อเฮาตังหลาย หื้อได้ฮู้ได้เข้าใจ๋ว่าทำไมนะ คนเฮาเกิดมามีผิวพรรณวรรณะ มันต่างกั๋นพ่อง เกิดในขกูลผู้ดีมีผิวพรรณวรรณะอันผ่องแผ้วผ่องใส อันดีอันงาม มีหูต๋าสว่างสดใสนะ มีหูติ๊บ มีหูตี้ได้ฟัง หูบ่หนวก หูบ่ลึง ตั้งแต่หนุ่มจ๋นเถิงแก่เถิงเฒ่า บางคนทำไมเถิงได้เป๋นอย่างนั้น คนทำไมได้เป๋นอย่างนี้ ศรัทธานะ ก็มีเหตุมีผล มีกรรมและผลของกรรมแสดงหื้อเฮาหัน คนต๋าบ่ดี คนต๋าบ่ดีเนี่ย พระภิกษุสงฆ์องค์ผู้มีศีล หรือว่ายาจกขอทาน มาขอเปิ้งปาอาศัยเนาะ เข้ามาบ้านมาจอง มาหาบิณฑบาต แข้งสะหลีเป๋นบ่ฮู้บ่หัน บ่ฮู้บ่หัน ล่นหนีไปเหียเอี้ย เกิดมาแหมจาตินี้ต๋าบ่ดีน่ะ แต่ก็มีหลายอย่างนะ อี่ป้ออี่แม่ตี้ฟังรายก๋านตี้ต๋าบ่ดีก็ โอ้ ตุ๊ไปว่าอย่างอั้นกา อี่น่ะ อันนี้ว่าต๋ามธรรมมหาวิบาก อี่แม่ อี่ป้อตังหลายก็มีเหตุผลหลายอย่างหลายประก๋านเนาะ ป้ออาตมานี่ก็ต๋าบอดนะ ต๋าบอดต๋อนอายุ 40 ป๋าย 40 ป๋าย อี่ป้อ แก๊สระเบิดใส่ต๋านะ ต๋าสองข้างเสียไปเลย จากก๋านประกอบอาชีพเลี้ยงดูลูกเต้า ก็คงจะเป๋นเนื่องด้วยกรรมอะหยังต่างๆ เนาะ อี่ป้อ เปิ้นเล่าหื้อฟังว่า กรรม กรรม กรรมบ่เฮ้ย อี่ลอ อี่ป้อเกยเยียะฆ่าสัตว์ฆ่าสิ่งมานักแล้ว เกยบุบงัวบุบควายเนี่ย เกยบุบงัวบุบควาย ไถนาอยู่บุบขำไฮ่นาเลยว่ะ บุบตกลงไป ลุกขึ้นมาโจรขับคิดขับขวย ต๋ามันบ่หันว่ะ ศรัทธา บุบจ๋นประสาทต๋าเปิ้นเสีย สุดท้ายก็ต้องฆ่ามากิ๋นเหียเอี้ย เปิ้นฮู้ตั๋วเปิ้นเนาะ กรรมลูกเฮ้ย จะไปเยียะเน่อ จะไปฆ่าสัตว์ตัดชีวิต จะไปจิตใจ๋อำมหิตโหดร้ายเน่อ มันจะเป๋นบาปติดตั๋วเฮาอี้น่ะ แฮะ นี่เปิ้นก็ฮู้ว่ามันเป๋นกรรมเนาะ กรรมติดตั๋วเปิ้น เนี่ย ศรัทธาญาติโยม ทำไมพระพุทธเจ้าสอนสาวก สอนพุทธบริษัทตังหลาย ท่านตังหลาย กรรมชั่วอย่าไปทำ กรรมดำจะไปแตะต้องเน่อ กรรมชั่วกรรมบ่ดี อกุศลกรรมตังหลาย มันจะเยียะหื้อเฮาฮ้อนไหม้ ตุ๊กข์ฮ้อนตุ๊กข์ไหม้ เดือดร้อนตั้งแต่ภพนี้ไปสู่ภพหน้า เดือดร้อน เดือดร้อนจ๋นกว่าจะใจ๊กรรมหมดนั้น มันทำหื้อเฮาตุ๊กข์ ทำหื้อเฮาเดือดร้อน เปิ้นเถิงห้ามนะ ห้ามหื้อขาดเลย ถ้าเป๋นชาวพุทธตี้แท้จริง อย่าฆ่าสัตว์ อย่าเบียดเบียนสัตว์ อย่าหื้อร้ายแก่สิ่งมีชีวิตตังหลายโดยประก๋านทุกประก๋าน ห้าม หื้อห้ามหมด แล้วก็หื้อยังกุศลหื้อเถิงพร้อม ก็คือทำคุณงามความดี สร้างก๋องบุญก๋องกุศล มีจิตใจ๋อันประกอบไปด้วยเมตต๋า นี่คือคำสั่งสอนของพระพุทธเจ้า สุดท้ายก็ชำระจิตใจ๋หื้อสะอาดผ่องใสขาวรอบเนาะ ศรัทธา เอาละเนาะ อี่ป้ออี่แม่ตังหลาย ต๋อนนี้ 58 นาทีแล้ว จะหมดเวลาแล้ว บ่ได้โทรมาหากั๋นละเนาะ วันนี้ก็ขอนำรายก๋านจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ จะไปลืมนะ ตานหล่อเตียนตี้วิทยาลัยสงฆ์นครลำปางในวันตี้ 5 ตี้จะเถิงเนาะ ไปกั๋นนักๆ ไปกั๋นหลายๆ ไปปะกั๋นปู๊นเนาะ ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง